กกพ. เพิ่นตึงค่าไฟ 4 บาท 15 ตังค์ต่อหน่วย งวดเดือนพฤษภาครับ ถึงสิงหา 68 ท่านด็อกเตอร์พูนพัฒน์ ลี้สมบัติไพบูลย์ อันนี้เพิ่นเป็นเลขาธิการสำนักงานคณะกรรมการกำกับกิจการพลังงานครับ ที่เอิ้นว่าสำนักงาน กกพ. ในฐานะโฆษกคณะกรรมการกำกับกิจการพลังงาน เพิ่นเปิดเผยว่าจั่งซี้ครับ ในที่ประชุมของ กกพ. นี่ครับ ที่ประชุมกันเทื่อที่ 12/2568 ครั้งที่ 954 โอ้ ประชุมกันมาเป็นพันเทื่อเลยนี่ มีมติเห็นชอบค่า FT สำหรับเรียกเก็บในงวดเดือนพฤษภาถึงสิงหาปี 68 นี่นะครับ คงเดิมไว้ที่ 36.72 สตางค์ 36 บาท 72 สตางค์ต่อหน่วยนะครับ ซึ่งสอดคล้องกับอัตราที่การไฟฟ้าฝ่ายผลิตแห่งประเทศไทยเสนอมา เมื่อรวมกับค่าไฟฟ้าฐานที่ 3 บาท 78 ตังค์ต่อหน่วยแล้ว เฮ็ดให้ค่าไฟครับ เรียกเก็บเฉลี่ยนะครับ ที่บ่รวมค่าภาษีมูลค่าเพิ่มนะครับ เป็น 4 บาท 15 ตังค์ต่อหน่วย เท่ากับค่าไฟฟ้าเฉลี่ยในงวดปัจจุบัน ทั้งนี้สำนักงาน กกพ. ได้เปิดรับฟังความคิดเห็นการคำนวณค่า FT สำหรับเรียกเก็บในงวดเดือนพฤษภาถึงสิงหา 68 ผ่านทางเว็บไซต์ของสำนักงาน กกพ. ตั้งแต่วันที่ 11 ฮอด 24 มีนาครับ มันผ่านมาแล้วตัวนี้เนาะ โดยมีผู้เข้าร่วมแสดงความเห็นจำนวน 33 ความเห็น แบ่งเป็นความเห็นต่อค่า FT ตามกรณีศึกษาที่ กกพ. เสนอรวมทั้งสิ้น 29 ความเห็น แสดงความเห็นโดยเสนอค่า FT อื่นๆ นอกเหนือจากกรณีศึกษา 3 ความเห็น แล้วก็ความเห็นในลักษณะข้อซักถามหรือคำถามอื่นๆ ที่บ่เกี่ยวกับค่า FT อีกหนึ่งคำถามว่าซั่น เอา อันนี้ก็เป็นเรื่องที่ทาง กกพ. ชื่อเต็มมันก็คือคณะกรรมการกำกับกิจการพลังงาน แต่สมัยก่อนบ่มีดอกครับ เพิ่นตึงค่าไฟ 4 บาท 15 ตังค์ครับ ต่อหน่วยนะครับ ต่อหน่วย ในงวดเดือนพฤษภากับถึงเดือนสิงหา พี่น้องก็ประหยัดประหยัดไว้ ค่าไฟมันจะแพง แต่ว่าเฮาฮู้จักใช้ ฮู้จักประหยัด บ่จำเป็นก็บ่เปิด บ่จำเป็นก็บ่ใช้ มันก็ลดลงมาได้หลายเด้ ถ้าค่าไฟถูกแม่นบ่ครับ ถูกแสนถูก แต่ว่าท่านเปิดไฟเบิดคืนสอดแจ้ง เปิดแบบ โอ้โห ว่าแม่นบ่ได้เสียเงินเอาโลดจังซี่ครับ แบบมหาเศรษฐีจังซี่ มันก็บ่ไหวคือกันเด้ เอาละ คนมีจ่ายก็สบาย แม่นเขาสิขึ้นสิลงข้อยก็บ่สน บางเทื่อบ่ฮู้ซ้ำว่าค่าไฟบ้านเจ้าของนั่นหลายปานใด เขามาเก็บเงินนะ เพราะว่ามันหักใช้ระบบหักจ่ายทางธนาคารนะครับ บ่ได้เบิ่งบิลเบิ่งหยังเด้ มันค่าไฟมาบ่เกี่ยวบิลเบิ่ง เขาหัก เวลาเขาส่งใบสเตทมงสเตทเมนต์หยังมา หรือใบแจ้งมาก็บ่อ่านครับ โยนถิ่มบ่อ่าน จ่ายไปเลยทุกเดือน มีไฟใช้ มีน้ำใช้ ก็เลยบ่ฮู้ว่าเจ้าของจ่ายค่าไฟค่าน้ำหลายปานใด คนลักใช้ไฟบ่ก็บ่ฮู้เด้ บ่ฮู้ เพราะว่าพวกนี้เขาใช้ความสะดวกสบายเป็นหลัก บ่ได้คือเฮาได้มาเบิ่งบิล เอ๊ะ เดือนก่อนเท่าใดวะ เดือนนี้คือแพงกว่าขึ้น คือจั่งบ่ได้เปิดแอร์ คนลักใช้ไฟบ่นอ เดี๋ยวไปไฟฟ้าก่อน ไปถามเขาก่อน มันมีปัญหาบ่ ค่าไฟมันคือแพงแท้ คือจั่งบ่ได้มีคนอยู่ปานใด เดือนหนึ่งอยู่แค่ 10 กว่ามื้อเท่านั้นเด้ แอร์ก็บ่ค่อยได้เปิด ต้องมีหยังแน่ๆ เลย ไฟรั่วแน่นอนเลย หรือมิเตอร์มันเสียบ่ เห็นบ่ แต่คนแบบเฮานะครับ เขาก็สงสัยอยากไปถาม แต่มหาเศรษฐีเขาบ่ไปถามเด้ คนมีเงินเท่าใดเขาก็จ่ายครับ บ่ได้เบิ่งตัวเลขซ้ำนะครับ ให้คนงานพนักงานไปจ่าย ตั้งแต่หักจ่ายทางบัญชีแฮงบ่ฮู้หยัง ขี้คร้านเบิ่ง